আইছে রে দম, আইজ বুড়ারে গিয়াও, বুড়ারে গিয়াও আইজ একটা না একটা করতাম। আল্লাহ, তো বেইল অইছে। দেখো, বাড়ি ঘরর অবস্থা। আস্তা বাড়িয়ে আর জাবড়ায়। এমন এক বউ এগু আনছে। এগুলো না করছলাম বুলে, এগুতা আনিস না। এ আনছে তার জুয়ো অইয়া। দেখরাইন, ছুড়ি মারি একলগে উঠইন। আস্তা বাড়িয়ে আর জাবায়। আর বাড়ি এখান বায় মুটে চাওয়া যার না। তা কিতা করতাম, আমার মাথায় কিচ্ছু কাম করের না। দেখো, বাড়ির অবস্থা, ঘাসে পাতে জাবড়ায় ঘুমার, আর বকটা বাজের। হ্যাঁ, কানো বেটি, ও কইনা বেটি, কানো, ও কইনা বেটি, ওগুরে চালাইয়া দেও না, কটা বাজে, খরচ উরচ আনতো নি গিয়া? তুমাতানর কিবা না খাইলে অইবো, ঘুমাইলে অইবো, আমি তো বুড়া বেটা, খাওয়া লাগবো আমার। আনো, চালাইয়া দেও। বেইল বাজের কটা? নবাবর ঘুম ছাড়ছে নি ও? হ্যাঁ? প্যান্ট এগু ফিন্দো। ফিন্দিয়া গিয়া জিও করো, খরচ উরচ আনো। যাও, প্যান্ট এগু ফিন্দো। উঠিতরা 10টার সময় ঘুম থাকি। ও বা, টেকা দেও। টেকা নাই নি, কিতা করতায়? 12টা 1টা পর্যন্ত হুতিতায়, রুজি করো না গিয়া। তুই কিতা একদম করতে লাগিলা নি? রুজি করিয়া আনো না খরচ। 12টা 1টা পর্যন্ত হুতিলা, উঠিয়াও টেকা লাগে। ধরো। ও নেও, বেটিরে জিগার করিয়া কিতা কিতা খরচ লাগে ওটা আনো। 1000 টেকা খরচ অইবো নি, দোকানদারে কত টেকা পায় আমার এন বাকি। ও বাপ, রুজি করো কি যাও। রুজি করিয়া বাকিগুন আনিও। আরে 2 টেকা কিন্তু অইতো নায়। খালি ঘুম আর খানি। আইতো কান থাকি। যাও। তোমার ইগুন এন্দর কয় নাকি টেকা দিতে, খালি আমি দিতাম টেকা, ইগুন তোর কয় নাকি টেকা দিবার লাগি। তুমি উঠি উঠি খাইতায়। তারা দিতা। উফ, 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 উফ। বিয়ান থাকি আস্তা বাড়ির কাম করতে করতে শরীলে আর জারের না। 11টা 12টা বাজি গেছে, এক কাপ চাও নাই, ইও নাই। কানো বেটি, উঠিছত নি ঘুম থাকি? উঠোস তো এক কাপ চা দে। কানো বেটি, ও কইনা বেটি, এক কাপ চা দে। বিয়ান থাকি কটা বাজের, ঘুম থাকি তো উঠিলাই 12টা 1টার সময় জুড়ি মারি। বারে, অকল এখন তো কাম করতে পারো, সব ঝাড়ু উড়ু সব দিতে পারো। আর চা এক কাপ রান্ধিয়া খাইতে পারতায় না নি? এখন আমি বুড়া বেটা গিয়া চাও রান্ধিয়া খাইতাম নি, সারা কাম কাজও করতাম নি? চা এক কাপ দিতে পারতায় না নি? উঠিয়া খাইতে পারো না নি? একটা হকলটাও আমি দিতে লাগে দি। তো কে দিত? তো যা, যা। চা এক কাপ দিতে পারতায় না। আইয়া জুড়ি মারি অনো ঘুমাইতায় আর খাইতায় আর ইয়ো করতায়। যাও, যাও। বেটিন্তর অভাব নাই। ফুয়ায় পাগল অইয়া আনছে। ফুয়ায় পাগল অইয়া আনছে, না অইলে আমি আন্ডাও নাই। যাও, আমি সপ্তাহর ভিতরে ফুয়া বিয়া দিমু। যাও, বেটিন্তর অভাব নাই দেশো। এমন এক বেটি এগু আনছে রে বা। আল্লার হালার আয়বারও গিয়ে ফুসলাইয়া ফাসলাইয়া আইছে মনে কয় টেকা কতগু। খাইয়াও বেটি ওগু কান থাকি এমন এজিদর ফুড়ি আনছে। 12টা 1টা পর্যন্ত জুড়ি মারি ঘুমায়। আর এক কাপ চা খুজিছলাম, দেখরায়নি, চুক মারি গেছে গিয়া। যাই, পাইলাই রায়বার ওগুরে। গিয়ে নিয়া এমন বেজাগাত আজাইছে। পাইলাই গুলাম রায়বার ওগুরে। তার আল্লায় টেকা খাইয়া দিছে, জুয়ো করিয়া গলাত আনিয়া আজাইছে। দেখমু তারে। আল্লাহ মাবুদ। ও বউ! বউ গো! কিতা বেলা নই কি কানো পানি একটা আইছো নি? ও। বাবা, তাই কানো? গেছলায় কটার সময়? বাবা, বাজারো যে ভিড় আর ও। তাই কানো বাবা? ও, চা এক কাপ খুঁজিছিলাম। গেছে গি চুক করি। ও বাবা, যাও। কিতা, কিতা, যাও বেটি। আমার বউ আনিয়া দেও বাবা, আমার বউ লাগবো বাবা। ও বাবা, কাইনু আমারে কইলো বাবা, ঘুমাই গেছে বাবা, আমার বাবার আকল আছে, তুমি কিতা কইছো? না। চলাই গেছে কি, আমার বউ আনি দেও বাবা, বাবা। না, ইজাত বেটিন আমি আর আনতাম নায়। চা এক কাপ খুঁজায়। না, ইজাত বউ আর বেটি আর আমি আনিয়া দিতাম নায়। বিয়া লাগে আরো 100 খান করাইমু। আরো 100 খান করাইমু। ইজাত বেটি আর আনি দিতাম নায়। না। আমার বউ লাগবো। দেখাই রে খান্দার রবি। দেখাই, দেখাই। পুরা দম লো। পুরা দম লো। পুরা দম লো, আইয়ার। আইয়ার। আল্লাহ, আল্লাহ। বউর লগে খান ধরায়নি, হ্যাঁ? হ্যাঁ? বাম বললে মনে হয় অতখান খান দিতে নাই, বউর লগে অতখান খান ধরায়। যাও, বউর গেছে যাও গিয়া। যাইয়ার গি বাড়ি থাকি বারইয়া, বেটায় আমার বউ দিলাইছে কাদাইয়া, আমি আর নাই বাড়িত, যাইতাম গি বাড়ি থাকি বারইয়া। যাইয়ার গিয়া। বাবার বড় মায়ার বুয়া করাইছিলা বিয়া, আল বেচিয়া আমার লগে জল্লাদ পুড়ি আনিলা। আমার বোন লয়ে পাঁচ কিতা যে করি, এখন দেখি তাই ঘর রইছে সর্দারনি। না, আচ্ছা, হুন, একটা জিনিস হুন। ও ভাই, সোহাগ চাচায় হুনলাম বাড়িত কিতা চিল্লাচিল্লি কররা, তান তান বাড়িত কিতা চিল্লাচিল্লি কররা, কিতা অইছে ব্যাপার? তানর বউ দেখলাম ও ভাই দি অটো দি গেলা গিয়া। আমিও কালকে তো আজকে সকালে শুনছি ওখানে। দেখো শুনছি। ও সোহাগ চাচা। ও চাচা, ও চাচা, উবা, উবা, উবা। কিতা অইছে? উবা, কিতা অইছে? তুমার বাড়িত হুনলাম কিতা চিল্লাচিল্লি কররা, না রে বেটা, ইবায় দি চাচিও দেখলাম অটোয় গেলা গিয়া, খানো কিতা অইছে বাড়িত? বাপে কাটিয়া দিলাইছে বেটি, বেটা বুলে চা খুজিছে বেটিরে, বেটিয়ে চা দিছে না রে বাবা, দেখ আমি কিতা করতাম এখন, আমার কুনু করার উপায় নাই। বেটা বেটিরে কাটিয়া দিলাইছে, এখন কিতা করা যায়, একটা উপায় কি? আমি যাইতাম এখন আমার হউর বাড়ি যাই কি বাদ দেও, আমি যাই। চলো, বাদ দি বই যাও। খানো যাইতে। ও বাদ বই যাও। আরে, আচ্ছা, অনো আচ্ছা, কিচ্ছু খাইমু। চলো, চলো। আচ্ছা, আচ্ছা, ওরে নামতে না, আটি আটি যাও। না, বেটা, নামিয়া যাও। আয়। আও। আর মাতিস না, আমার দুখ রে ভাই, আমার কপালর দুখ ইটা বেটা, কিতা যেন আরম্ভ করছে। আর কিতা বে, কিতা করো, করো। এখন কিতা করতায় তুমি? না, শুনো না। বই, অনো বই, বইলে তো ভালা অইবো না নি। অখানো বই, আও। সাইকেল অখান থও, অনো থও। না, কও, কিতা করতাম? থও, আও, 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 অনো, অনো বই, অনো বই। আও। বও অনো। মাতিস না রে ভাই, আমার দুঃখে আমার অন্তর নাই। পুরা বেটা এগুর বাল্লা তো আমি আর কিছু করিয়া জানো বা তুমি। তুমার এমনি সাহস কুনু শেষ নাই, বারে দেখি গুরুম গারুম করো, এখন বাড়িত দেখি তুমি বাপর লগে আরে পারলা। বেটা, বেটা সামনে, বেটা আমার বাবা, বেটা সামনে মেট্রোর বাচ্চা রে। আর আমার বেটি ঘুরে বেটা, মাতিস না। এখন কিতা করতায় কও চাইন? কিতা করতাম, আমার বেটা সাহস পাইলে বেটা, সাহস কিলা নাই পাইতাম। তুমারে একটা আমি জিনিস দিমু, তুমি দিবায় নি? টেম্পারের ট্যাবলেট একটা দিমু। খাও দিন। টেম্পারের ট্যাবলেট একটা দিমু, খাও দিন। তুমার বাপর সামনে কিতা মাতিবা তুমি নিজে কইতে পারতা না, ইটা জোরদার হিসাবে। এই যে আমার এগু দে, টেম্পারের ট্যাবলেট দে, ওর বাড়ি লাগে। ওখানো আমি রাখছি, দম লও। ওখানো আমি রাখলাম। আছে। কিতা টেম্পারের ট্যাবলেট? ওর মাথায় ঘুরাইবে নি, ও ভাই। না, না, ইটা সাহসর ট্যাবলেট। সাহসর ট্যাবলেট। ঘুরাইবে নি, ইটা কিতা? ও না, ইটা মাথায় ঘুরাইতো না, সাহসর ট্যাবলেট। গিয়া বাড়িত গিয়া বাবার সামনে ইটা ঘুম ঘুম মাতিবা। গলা খার করিলিছে দে, কিতা ইটা? ও, অইবো দেখ ভাই। বুঝছো না নি? না বে, আমার মাথায় ঘুরাই। না, না, ঘুরাইতো নায় রে বো, যাও, আউরি মাতো নি। মাথায় ঘুরাইতো নায়। কিতা খবর কও এখন? ও এখন কিচ্ছু বুঝা যার নি? যেন মাতিতে পারবায় নি গিয়া? তুরা, তুরা আমার ভিতরে দম আর সাহস আর। আর নি? ও। এ তো যাইতায় গিয়া। শরীরে কাঁপে কিতা লাগে? না, না, শরীরে কাঁপিতো না। ইটা মনে করলা পয়লা খাইছো না নি, এর লাগিয়া। না বে, আমার চোখ উখ মুজাইলে। না, না, কিতা লাগে? কিচ্ছু অইছে, কিচ্ছু অইছে না, কিচ্ছু অইছে না। এগু ট্যাবলেট এগু পাওয়ার একটা। পাওয়ার এটা? অয়, পাওয়ার, পাওয়ার। না বে, কইবারে আমার চোখ উখ মুজাইলে। না, না, কাম অই গেছে। তে আমরা যাই, বুঝছো না নি? তুমি গিয়া, তুমার বাপরে গিয়া কইও কিতা লাগি দিলা, বেটি আনিয়া দিতে লাগবো এখন। আই গি, বুঝছো না নি? আচ্ছা। কাম অই গেছে। চলো। আইছে রে দম, আইজ বুড়ারে গিয়াও, বুড়ারে গিয়াও আইজ একটা না একটা করতাম কইছি। আইজ যাইতাম বুড়ার কুন হালত অই, সাইকেল। আইজ বুড়া লইয়া গিয়াও। কিতা যেন করতাম, আইজ বুড়ার অবস্থা আইজ আমি দেখাইতাম বুড়ার হালত। আইজ, আইজ, আইজ বুড়ার একদিন কিতা, আমার একদিন। ও বা রে টেনাই, আইজ কুন দিনর মনলো আইছে তোর, আমি আইয়ার। আমার বউরে ঘর থাকি বার করি দিলাইত রে তুই। আমি বাড়িত নাই, আমার বউরে দিলাইত রে বার করিয়া, ও বা আমি আইয়ার। ও মাই গো, ওই টেনাই কানো রে, টেনাই কানো বারো। ঘরর বারো, বারো, ঘরো আরামে ঘুমাইত রে, হুতি রইছ, টেনাই ঘরর বারো, বারো। ও ভাই বারো, টেনাই বারো রে, ও ভাই বারো, টেনাই তুই বারো, বারে দি বারো। ও ভাই বারো রে টেনাই, বারো, বারে দি একবার বারো। ইনো কিগিয়ে চিল্লায় খালি কত। এ, ইনো তুই কিতা করস রে? ইনো কিতা করস? ইনো কিতা করস? ইনো পড়ি গেলে কিতা লাগি রে? আমার বউ কানো থইয়া আইছো, আমার বউ ছাড়া আমি রইতাম পারতাম না, আমার বউ আনিয়া কিতা ইতা গন্ধ কিতা করে রে? আমার বউ আনিয়া দে, আমার ফুড়ি এখানো আর আমার বউ এখানো। আর ই সাইকেল ইখান কিগুর? ফালাও ভাই, ওখানো ইটা মারি। ইখান কিগুর সাইকেল? আও। আমারে কুনুগিয়ে কুচ্ছু খাওয়াইছে না। আমারে কুনুগিয়ে কুচ্ছু খাওয়াইছে না। কিতা গু গুফর খাইয়া আইছো? কিগুইন্তে গু গুফর ইতা খাওয়াইছইন তোরে? দেখরায় নি রে, গু গুফর খাওয়াইয়া ইগু গন্ধে আর মাথায় গুড়ার জুয়ো করে রাও। তোমার কুনুগিয়ে কুচ্ছু খাওয়াইছে না, আমারে ছাড় রে টেনাই। আমারে ছাড়, আমারে ছাড়, আমারে কুনুবায় লইয়া যাইস না। দেখরায় নি, গু গুফর খাইয়া। ও মাই। দেখরায় নি, গু পাইতো পারে না, ইতা কিগিয়ে কিতা খাওয়াইছে রে, দেখরায় নি? কিগুইন্তে খাওয়াইছইন তোরে ইতা? আমারে কুনুগিয়ে কুচ্ছু খাওয়াইছে না। দেখরায় নি? কিতা অইছে, কিতা অইছে, ইতা কিতা করো? কানো লইয়া যাও? না, তাইন গু গুফর খাইয়া আইছইন। কিগুইন্তে গু গুফর খাওয়াইছইন। ও গু গুফর তান ও এখন যাইতো গিয়া। গু গুফর একেবারে বাল্লাইতরা, পর্দা আর গাদা, তার মানে ওটা মাতিতরা। ও যাও, নেশা, ও অনো গিয়া নেশা যোগ। লারা লাগিয়া গু গুফর খাইয়া আইছইন। কুনুগিয়ে কুচ্ছু খাওয়াইছে না। আনা খাওয়ায় তোমার মুখর গন্ধে আর জুয়ে ঠিকা যান না মানুষ। তুমি আমারে চালাও, আর ও যাও, ও অনো গিয়া তোমার নেশা যাও। ও নেশা অখান দইয়া পড়ক গিয়া। ও এমনে ঠিক অই যিবো। আমার বউ কানো রে আমার। ও অনো বউ পাইবা যাও। ও বাবা, আমি ইনো ফুরকিত কামারি আনি কিগিয়ে ফালাইলো, আমি ইনো ফুরকিত কিলা আইলাম? ও, বাজির ও বুঝিও গেছে নি, ও নেশা গেছে না নি? ফুরকিত পড়িয়া ডুব খাইয়া ও নেশা গেছে, আও, আও, নেশা যাইতে ও ভাই, আও। না বাবা, আমি ইনো কুনু নেশা উশা খাইছি না, আমারে কুনুগিয়ে নেশা খাওয়াইছে না বাবা। কিগিয়ে কিতা খাওয়াইছিল তোরে? আমারে কইলো ওগিয়ে টেম্পারের গুল্লি, এগু আমার টেম্পারের গুল্লি খাইয়া আমার মাথায় ঘুরাইয়া আমি কিতা করছি। ওটার লাগি তো, ওটার লাগি তো গন্ধে টিকতাম পারছি না, আর মাথায় ঘুরাইয়া আইয়া অনো যেতা মনে ওতা মাতরে। আমি বুঝাইছি না বাবা, আমারে তুমি মাফ করি দিলাও বাবা, আমার ফুড়ি ওগু আর বউ গুতা লইয়াও বাবা, আমি সহ্য করতে পারি আর না আমার ফুড়ির মায়া। আচ্ছা, যাও, আমি রায়বারর লগে মাতিমু। কি, ফোন এগু লাগাই রায়বারর বাইচ্চার গেছে। রায়বারর বাইচ্চায় কিগুর ফুড়ি এগু আনিয়া দিছে। দেখরায় নি আমার আস্তা পরিবার গুড়া করিলাইছে। আইজ ফুয়া পাগল অইয়া কিতা খার খাইয়া অনো বেউশ অইয়া আইয়া পড়ের। আইজ দেখি রায়বারর গেছে ফোন এগু লাগাই দেখি। হ্যালো। হ্যালো। ও রায়বার নি রে? আসসালামু আলাইকুম। তুমি কানো? কিতা কররায়, ভালা আছো নি? কিগুর ফুড়ি এগু আনিয়া দিলায় দিয়া আমার আস্তা ফুয়ার ও কিতা কিতি খাইয়া আইয়া অনো আমারে গালিয়ার জুয়ো করে। বাবা, বিয়া তো আনলাম 301 দিয়া। আর আপনে ইতা কিতা কইন, ইতা তো কিচ্ছু বুঝ পাইয়ার না। বালা ফুড়ি উত্তর দিলাম মাতিয়া। আমি তো আর জানিয়া খারাপ দিছি না বা। তুমি আমার লগ করো আইয়া। জি অয়। আচ্ছা, ঠিক আছে। দেখরায় নি বেটা, ওগু তো আমার বউ এখানো আর আমার ফুড়ি এখানো, আইজ কতদিন অইয়া আসছে। ও বাবা, ও বাবা, বাবা, ও বাবা, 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 বারো। যো, বউ তো অইছে এখানো আর ফুড়ি এখানো, আইজ 3 মাস অইয়া আছে, কিন্তু দিতে আনি আমারে। কিতা অইছে? কিতা অইছে? আনি দিতে আনি আমি, কিতা টান টান আমার বউর লগে, আমার বউ আনি দেও, আমার ফুড়ি আনি দেও, নাইলে আমি মরি দিমু গিয়া। দেখরায় নি, যা, সবাই মরবি যা, বউর লগে না, পাগল অইছে, যা, সবাই যা। বউর লগে মরতাম, কিন্তু আনিয়া দেও না, দেখো আমারে। যা, সবাই তুই যা, ভালো, যা, চল। আমি মরি দিমু গিয়া, মরি দিমু গিয়া। যা, ও ভাই, গিয়া মরগি যা। ও ভাই, ভাই, বাড়িতে গিয়া মর, যা, যা, ভাই, যা, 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 যা। ওই, কানো বেটা ভাইগনা? ও ভাইগনা। কানো? গাইর লগে বেটা কইছিলাম গাছ এক কারা তুলিয়া আনতে গিয়া। আনছিলে নি? না, অনো নবডং দেখরে। আনা যাইয়ার, যাইয়ার। তে যা দৌড়ে গাই গিয়া বেমরার, যা দৌড়ে আনবি যা। হালার হালা, হালার হালা, অগুন গরু লইয়া আইবার লাগি কইছি। ও ভাই, বার গরুরে নিয়া দে, ইবা কিতা, হালার হালা, অনো। কিতা মাতিতাম আর কিতা কইতাম, বেটা বিয়ান সাওয়ালা আমার ফিট বেরিয়া দেন থাবড় মারলো, বেটার চোখ মিটাইলো আমার উপরে। 3 মাস অই গেছে বেটা, একটা টেকা বেতনও দেয় না, পকেট খরচও দেয় না, কিচ্ছু না। যাইমুগি কোন দিন ফালাইয়া, ওর ভালোর খারাপ তো যায়। কিতা মাতিতাম কিতা, বেটার ফুয়া খানো গেল, এখন কিতা খানো গিয়া খানো তুকাইয়া গিয়া ফসেন আমি গিয়া পাইতাম। বেটা তার আর এগুরে খানো দেন দিছে, আল্লাহ পাকে জানইন। ইন্তেজার ভাই রে বাবা, মামুরে ঘুমাই ভাই মরি যাও, ভাই মরি যাও। মামু, মামু, ও মামু, মামু, ও মামু, মামু, ভাই তো নাই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। চলো, মামু, ভাই মরছে না, ভাই আছে, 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 আছে কিছু। খানো আছে, দেখি খানো। আও, আও, লগা, লগা। খানো। ও তো খাইনি, ও তো খাইনি, ভাই। আল্লাহ, আল্লাহ, অনো আইয়া। 5 লাখ চলি কচু গাছ, হ্যাঁ? হ্যাঁ? আল্লাহ, আল্লাহ, ওই নিয়ে আইলে। বিষ খাইয়া মরলায় না। ই কচু গাছ আইয়া ফাঁস লাগিয়া মরলায় কি? তুমি কইছো আমি মরতাম, আমি মরি যিতাম, আমার বউ কচু গাছ দিয়া ফাঁস লাগিয়া মরলায়। ওই বেটা, ওই থাম, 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 থাম। ওখান দোষী অফিসার তুই? আমি ঘরে যাইতাম না। ওই দোষী অফিসার। আমি ঘরে যাইতাম না। থাম, থাম, থাম। ঘরে লইয়া পড়ছি আরো থাম, থাম, ঘরে লইয়া। আল্লাহ, আল্লাহ। ওই খানো রে ইকবাল। ও ইকবাল। কিতা মামু? কইছি বিষ খা, যদি গিয়ে বিষ উষ খাইলে। আল্লাহ, আল্লাহ, এই গ্রুপে কোনো জোর নাই, আগুয়া আজকাল। তখন কিতা কথা, এখন 3 মাস অই গেছে, 3 মাসের উপরে অই যায়। তুমি বেটি আনো না। তখন কিতা কথা, তে তো লুচার ড্রাইভার দেখো। ওগুরে এখন খবর দেও। আর মেম্বার, প্রেসিডেন্ট, জিলা পরিষদ যেন, তানরে খবর দেও, আনো, আনো, ওয়া শেষ করো, আর না বেটি ওগু বাড়িত আনো, আর না মামু ভাই না ফাঁসি দিমু। বুঝছো নি? ওই রে বেটা, একটা কি করা লাগবো, এরারে লইয়া, জিলা পরিষদ president, member. Member, সারারে লইয়া। আর কি হবো যদি দেই, যারা ড্রাইভার লইয়া আনা লাগবো। গিয়া আরো কোনবা কোন কাম বাড়াই দিব, আর আল্লাহ, আল্লাহ, এইগুলো লইয়া পড়ছি আমি বড় বিপদ। বাদে তো মামু ভাই না ফাঁসি মারো। ওই, কিছু একটা দিও করা লাগবো। দেখি, যাইও ভাই, তারে পাইনি। দেখো, সাইন, দেখো। পাইলে আবার মানে, কম না, দেখো।